హాయ్ అండి, అందరికీ నమస్తే. వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్ నీలజ్ స్టైల్స్ విత్ పద్మజ. ఈరోజైతే నేను నా ఫ్రిడ్జ్ టూర్ చూపిద్దాం అనుకుంటున్నానండి. సింపుల్ స్టెప్స్తో ఎలా నీట్గా ఆర్గనైజ్ చేసుకోవాలి అండ్ తక్కువ స్పేస్లో ఎక్కువ వెజిటేబుల్స్ ఎలా స్టోర్ చేసుకోవాలో అయితే చూపిస్తాను. ఫస్ట్ నుంచి ఎండ్ వరకు అయితే స్కిప్ చేయకుండా చూడండి. సో ఫస్ట్ టిప్ వచ్చేప్పటికి మనం ఫ్రిడ్జ్ నార్మల్గా సోప్స్తో అయితే క్లీన్ చేసేస్తూ ఉంటాం. బట్ అలా కాకుండా మనం విమ్ లిక్విడ్తో అయితే ఫస్ట్ క్లీన్ చేసి నెక్స్ట్ వెట్ క్లాత్తో తుడుచుకొని నెక్స్ట్ తర్వాత మనము పొడిగుడ్డతో తుడిచేసుకుంటాం వల్ల మనకి ఫ్రిడ్జ్ అనేది 2 to 3 months అనేది స్మెల్ అయితే రాకుండా ఉంటుంది. అదే సోప్తో అయితే కనుక మనకు 1 monthకి ఫ్రిడ్జ్ అనేది స్మెల్ వస్తుంది. ఫ్రిడ్జ్ అంతా తుడిచేసిన తర్వాత మా కిడ్స్ అయితే ఇలా కూర్చున్నారు. ఒక మెమరబుల్గా ఉండేది అని అయితే 1 పిక్ అయితే యాడ్ చేసేసాను. ఇక్కడైతే మేము వాల్ పూల్ తీసుకున్నామండి. సో ఇక్కడైతే డీప్ ఫ్రీజర్కి మనకి ఆటో, లో, మీడియం, హై అండ్ కన్వర్ట్ మోడ్ ఉంటుంది. సో నేను నార్మల్గా అయితే మనం ఆటో పెట్టుకుంటే సరిపోతుంది. ఒకవేళ సమ్మర్ అయితే మీడియం పెట్టుకుంటే మనకి సమ్మర్ బయట మనకి వేడిగా ఉంటుంది కాబట్టి మీడియం అయితే సరిపోతుంది. అదే హై పెట్టుకుంటే కనుక మనకు లోపల నుంచి ఫ్రీజర్లోంచి పొగలు అనేది వస్తూ ఉంటాయి అండ్ లోపల ఏం ఐటమ్స్ ఉన్నాయో కూడా మనకు తెలియదు. ఈ ఫ్రిడ్జ్కి వచ్చేపాటికి ప్లస్ పాయింట్ ఏంటి అంటే మనం ఐస్ క్యూబ్స్ అలా యాడ్ చేసుకున్న వెంటనే చూసారా మీకు డౌన్వర్డ్స్ ఒక యారో మార్క్ ఇచ్చారు. అలా మనం ఒకసారి అలా బటన్ ప్రెస్ చేసినది కింద కనగానే మన క్యూబ్స్ అనేవన్నీ కింద ట్రేలో పడిపోతాయి, తీసుకొని యూజ్ చేసుకోవచ్చు. అండ్ ఇక్కడ ఐస్ క్రీమ్ ట్రేస్లో వచ్చేపాటికి నేను చీజ్ అండ్ బటర్ అయితే ఇంట్లో స్టోర్ చేసుకుంటూ ఉండానండి. చిన్న కిడ్స్ ఉన్నారు కదా, ఏమన్నా అడిగినప్పుడు ఈజీగా వేసి పెట్టవచ్చు బ్రెడ్స్ మీద అలాంటి. అండ్ ఇక్కడ కింద మనకి మినీ ఫ్రీజర్, డీప్ ఫ్రీజర్, నార్మల్ ఉంది. సో నేను ఎవ్రీ టైం నార్మల్ పెడతా. మినీ ఫ్రీజర్ అంటే కనుక కొంచెం తక్కువ లైట్గా పొగలు వస్తూ ఉంటాయి. డీప్ ఫ్రీజర్ పెడితే కనుక మనకి అసలు లోపల ఏం ఐటమ్స్ ఉన్నాయో తెలియకుండా మనం డోర్ తీసినప్పుడే చాలా పొగలు వస్తూ ఉంటాయి. అండ్ సెకండ్ టిప్ వచ్చేప్పటికి ఇక్కడ మనం రోజు కలెక్ట్ చేసే మీగడ ఉండేది కదండి, అది మనం డీప్ ఫ్రీజర్లో పెట్టుకుంటాం వల్ల 1 month వరకు కూడా మనకి స్మెల్ రాకుండా పాడవకుండా ఉంటుంది. అండ్ ఇటేప్ సైడ్ ర్యాక్స్లో వచ్చేపాటికి నేను సిరప్స్, హర్షీ సిరప్స్, చాక్లెట్ సిరప్, పిజ్జా సాస్, మైనీస్ అలాంటివి అయితే స్టోర్ చేసుకుంటూ ఉంటాను. అండ్ థర్డ్ టిప్ వచ్చేప్పటికి మనము మన ఫ్రీజర్లో ట్రాన్స్పరెంట్ షీట్స్ వేసుకుంటాం వల్ల మెస్సీ అవ్వకుండా చాలా ఆర్గనైజింగ్గా ఉంటుంది. సో డౌన్ అయితే ఈ ఫ్రీజర్కి మనకు ఒక లాక్ ఇస్తారండి. సో ఆటోమేటిక్గా అప్ డోర్ అండ్ డౌన్ డోర్కి లాక్ అయిపోద్ది. సో డౌన్ పార్ట్లో వచ్చేప్పటికి నేను ఫస్ట్ ర్యాక్లో వచ్చేప్పటికి మనం యూస్ చేసే డేట్స్, బ్లూబెర్రీస్ లేదా మిల్క్ ప్యాకెట్స్ అలా అయితే స్టోర్ చేసుకోవచ్చు. మీరు గమనించినట్టయితే నేను ఎవ్రీ ర్యాక్కి నేనైతే ట్రాన్స్పరెంట్ షీట్స్ అయితే వేసాను. అండ్ సెకండ్ ర్యాంక్లో వచ్చేప్పటికి నేను పాలు, పిండి అయితే స్టోర్ చేసుకుంటాను. మనం ఆ ట్రాన్స్పరెంట్ షీట్స్ వేస్తాం వల్ల ఏంటి అంటే గ్లాసెస్కి గీతలు పడకుండా ఉండిద్ది, చాలా ఆర్గనైజింగ్గా ఉండిద్ది. అండ్ ఫోర్త్ టిప్ వచ్చేప్పటికి మనం ఒక 3 tablespoons ఆఫ్ బేకింగ్ సోడా ఒక గాజు బౌలర్ ఇలాంటి కప్స్లో వేసేసి ఫ్రిడ్జ్లో ఒక మూల పెట్టుకుంటే మనకి ఫ్రిడ్జ్ అనేది పెరుగు స్మెల్ ఇలాంటివి వస్తూ ఉంటాయి కదండి, అవన్నీ మనకి ఫ్రిడ్జ్కి పట్టకుండా బేకింగ్ సోడా అనేది అబ్జర్వ్ చేస్తూ ఉంటుంది. ఎవ్రీ 3 monthsకి ఒకసారి అయితే మనం తీసేసుకొని చేంజ్ చేసేసుకోవచ్చు. అండ్ థర్డ్ ర్యాక్లో వచ్చేప్పటికి నేనైతే పూల్తో ఆర్గనైజింగ్గా ఉంటుందని చెప్పేసి ఒక డబ్బాలో వేసేసుకున్నానండి. అండ్ ఇలాంటి ఆర్గనైజింగ్ కంటైనర్స్ కొనేసుకొని నేనైతే వెజిటేబుల్స్ యాడ్ చేసుకున్నాను. పైన కూడా మీరు చూస్తున్నట్టయితే ఒక టిష్యూ పెట్టుకున్నాను. ఇందువల్ల ఏంటి అంటే టిష్యూ ఏమన్నా చెమ పట్టినా ఆ టిష్యూ అనేది అబ్జర్వ్ చేస్తూ ఉండేది. అండ్ ఎప్పుడైనా ఎక్కువ డ్రై ఫ్రూట్స్ తెచ్చినా కూడా నేనైతే ఫ్రిడ్జ్లోనే స్టోర్ చేసుకుంటూ ఉంటాను. అండ్ మీకు ఇంకొక 5th టిప్ ఏంటి అంటే మనం పూల్ మార్కెట్ నుంచి తెచ్చుకున్నామంటే కవర్లో పెడితే చెమ పట్టేసి కుళ్ళిపోతూ ఉంటాయి. బట్ అలా కాకుండా ఇటువంటి కంటైనర్స్లో వేసుకొని పైన ఒక టిష్యూ పేపర్ కనుక వేసుకుంటే 1 month వరకు కూడా మనకి ఫ్లవర్స్ అనేవి పాడవకుండా ఉంటాయండి. అలాగే నేను ఇంకా మిగతా అన్ని వెజిటేబుల్స్ కూడా స్టోర్ చేసేసుకున్నాను. అండ్ ఇలాంటి 3 pieces కంటైనర్లో అయితే నేను యూజ్ చేసే మసాలా ప్యాకెట్స్, గసగసాలు ఇలా కొన్ని ఉంటాయి కదా ఎక్కువ రోజు నిల్వ ఉండనివి, పురుగులు పట్టేవి అలాంటివి అయితే స్టోర్ చేసేసుకుంటాను. దానివల్ల ఏంటి అంటే ఆ బాక్స్ వరకే ఖరాబ్ అయింది, అంతవరకు తీసి మనం వాష్ చేసి మళ్ళీ పెట్టేసుకోవచ్చు. అండ్ అందరి ఫేవరెట్ అండ్ సమ్మర్ సీజన్లో ప్రత్యేకంగా మన ఫ్రిడ్జ్లో ఉండే ఏంటి అంటే మ్యాంగోస్. డెఫినెట్గా సమ్మర్లో అందరి ఇంట్లో ఉంటాయి. సో ఎవరికైనా ఫేవరెట్ అది.
అదైతే నేను లాస్ట్ ర్యాక్లో పెట్టేసుకున్నాను. అండ్ ఇటేప్ సైడ్ వచ్చేపాటికి మనకు కావాల్సిన మసాలాలు అలా పెట్టేసుకున్న, వాటర్ బాటిల్స్ కూడా స్టోర్ చేసేసుకున్నాను అండి సమ్మర్ కాబట్టి. అండ్ ఇవి వచ్చేపాటికి పిండిలు, కొన్ని యూజ్ చేయని ప్యాకెట్స్ అయితే ఇలాంటి జిప్ లాకింగ్ కవర్స్లో పెట్టుకున్నాను. సో కింద పడి మెస్సీ అవ్వకుండా చాలా నీట్గా ఉండిద్ది. అండ్ పైన అయితే ఎగ్స్ పెట్టుకున్నా. ఇలా అయితే ఆర్గనైజ్ చేసుకున్నాను అండి. నచ్చితే లైక్ చేసి ఛానల్ సబ్స్క్రైబ్ చేయండి. థ్యాంక్ యూ ఫర్ వాచింగ్.